ให้มาหรือยัง ทางโยมนี่มาจากเพชรบูรณ์สามครั้งแล้วค่ะ โอ้ นั่นนะ อันนั้นจะเรียนว่ามีนะคะอยู่ตลาดนี่ค่ะ นี่ กรุงเทพฯค่ะ กรุงเทพฯ ค่ะ ลูกสาวครับ มานำกัน ค่ะ เอาว่าจังใดมีหยังถาม ถวายผ้า เอาผ้ามา เอาผ้า เอาคนที่แข็งแรงนั่นแหละ เขาจะเอาผ้าก็ได้ เอาผ้า โอ้ย ตัวนี้ ไม่เป็นไรให้น้อง ตรงนั้นไปก็ได้ รับแล้ว ใส่กล่องข้าว เพชรบูรณ์มาสามครั้งแล้ว สามครั้งแล้ว บ่ได้พ้อหลวงพ่อจักเทื่อ จักหามื้อนี้นะคะ หลวงพ่อ มาช่วงงานนะครับ แล้วก็คนก็เยอะก็เลย โอ้ย ช่วงงาน มาสามโลกธาตุนะครับ เออ แล้วก็ คนต้องเต็ม ครับ ครับ เห็นอยู่ครับ เออ แต่ว่าโชคดีว่ามื้อนี้ได้มา เออ มันต้องมาแบบนี้ ต้องมาแบบนี้ มางานแล้วเข้าบ่ถึงค่ะ เข้าบ่ถึง คนหลาย คนหลาย พากันฝึกเป็นหรือยัง จักคนหรือยังอยู่นี่ ทรงฌานจับจิตอารมณ์เฮ็ดเป็นหรือยัง ยัง บ่ได้จักคน พากันฝึกไว้แน่ เวลาเข้าเหตุคับขันจำเป็นของชีวิต เฮาสิอาศัยไผบ่ได้ นอกจากตนเอง ลมหายใจนี้กับอันนี้เท่านั้น ไปคิดถึงบุคคลผู้อื่น ล้วนแล้วแต่เป็นเหตุแห่งการให้เฮาไปเกิด ไปเกิด ไปผูกพัน ไปเกี่ยวพัน แล้วก็ไปทุกข์ใหม่ ฝึกไว้ อย่างน้อยๆ แต่ละคนถ้าฝึกเป็นแล้ว ผลของการทรงฌานเจริญฌาน อย่างต่ำทุกคนได้พรหมโลกเป็นที่ไป และเฮาสามารถต่อข้างบนได้ เพราะว่าการได้ยินได้ฟังของเฮาน่ะ ฟังมาหลายองค์แล้วละ แต่ว่ามันหังบางบ่ทันเป็น บางบ่ทันได้เนาะ ฮู้อยู่ เข้าใจอยู่เนาะ หังตัดใจตัดอะไรบ่ทันได้ บ่ทันขาด จากคนที่ห่วงที่รัก คนเฮามันก็ทุกข์ เพราะคนที่เฮาฮักนี่แหละ ที่เฮาสร้างบ้านสร้างเรือนสร้างครอบครัวสร้างฐานะสร้างอาชีพการงานและอนาคตที่ดีก็เพราะบุคคลที่รัก บุคคลเป็นพ่อเป็นแม่กับลูกนี่แหละ บุคคลที่รัก ลูกเขาก็ไปเอาผัว เขาก็เป็นมีลูกของเป็นบุคคลที่รักสืบต่อไปอีกเนาะ กว่าจะย้อนขึ้นมาหาผู้เป็นพ่อเป็นแม่ก็พอแฮงอยู่ กว่าลูกสิคิดถึงพ่อแม่ได้ ก็เมื่อตัวเองได้ลูกแล้วเหมือนกัน บัดนี้ก็ห่วงลูก เลยบ่มีเวลาเอาบุญอันประเสริฐสูงสุด คือบุญการบำรุงเลี้ยงมารดาบิดาที่หนึ่ง คนเฮาขาดคุณธรรมกตัญญูต่อบิดามารดา อย่างอื่นก็บ่เจริญ แม้นสิเจริญขึ้นเหมือนว่าจะไปได้ แต่สุดนะ คนขาดกตัญญูกับพ่อแม่ นั่นแหละที่เพิ่นว่าพ่อแม่มีลูกเป็น 10 เลี้ยงได้ แต่ว่าลูกเลี้ยงพ่อแม่สองคนบ่ได้ เพราะเขาก็มีลูกต่อ ต่อ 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 เป็นธรรมดาวงจรวัฏจักร เหมือนเฮาเองเนาะ เฮาก็มีผัวมีลูกแล้วก็เลี้ยงลูกเลี้ยงผัวกันไป พ่อแม่เฮาก็เหมือนกัน ก็เลยรู้สึกว่าลืมคุณธรรมตัวหนึ่ง กลับย้อนขึ้นไปเลี้ยงมารดาบิดาของตัวเอง ว่าทั้งเบิดเนี่ยเกิดจากความรัก ความรักทางโลก ความรักทางโลกคือปรารถนาหวังให้ลูกตัวเองอยู่ดีมีสุข มีความมั่นคงในฐานะการเงินการงาน บ่อยากให้เจ็บ บ่อยากให้ป่วยเนาะ นี่แหละความหลอกลวง ความบ่รู้ของพวกเฮาเอง ที่พุทธเจ้าเพิ่นนำธรรมความจริงออกมาแสดง ทุกข์ เหตุแห่งทุกข์ ความรัก เหตุแห่งทุกข์ หนทางดับทุกข์ก็มีอยู่ พวกเฮาบ่ค่อยเอาหนทางดับทุกข์ทางธรรม อยากไปดับทางโลก ดับทางโลกก็อยากให้รวยเนาะ มีอาชีพการงานเจริญมั่นคง ก็ว่า จั่งซั้นแหละ เลยขาดคุณธรรมตัวหนึ่ง มันเลยถึงนิพพานยาก ทั้งๆ ที่มันเป็นของได้มิ่งได้ง่ายๆ นั่นแหละ แต่เฮาบ่มีธรรมอย่างอื่นหนุน บุคคลที่หายากในโลก หนึ่ง พุทธเจ้า สอง คนปฏิบัติธรรมตามพุทธเจ้า สาม คนที่นำธรรมพระพุทธเจ้าออกมาแสดง สี่ ผู้ที่มีสัจจะ ห้า กตัญญู ขาดกตัญญู ถ้าคิดได้มาสายไปแล้ว บางทีพ่อแม่ตายแล้ว แต่ว่าก็ได้ การเป็นตายแล้ว เฮาเฮ็ดหยังบ่ได้อีก ทำบุญหา ล้วนแล้วเป็นบุญสองอย่าง ตัวเองก็ได้ มารดาบิดา เพื่อบรรทุกต่ำก็ได้เหมือนกัน แต่ทางที่ดี บ่ทันให้ตายดีกว่า ผู้ใดเป็นลูกเบิ่งเอาเด้อ อย่าลืมคำตัวนี้ ความเจริญทางโลก อาชีพการงานการเงิน ก็สิมั่นคง ความเจริญทางธรรมก็สิคู่กันไป ก็ยังมีพ่อแม่ให้ดูแลอยู่ อย่าเป็นภาระ รู้จักบ่ ให้ถือว่านี่เป็นโอกาสที่ดี คนที่พ่อแม่บ่ให้ตายนี่ เพิ่นอยากกินหยัง ซื้อให้กินโลด เพิ่นอยากได้หยัง ซื้อให้โลด เฮามีเงิน จะไปซื้อให้ตอนป่วย มันบ่แซ่บ แม่นบ่ล่ะ คนเฮาเวลาไปเยี่ยมกันเลย ซื้อของดีๆ นั่นแหละ ไปเยี่ยมตอนป่วยนั่นเนาะ มันกินบ่ได้แล้ว มันบ่แซ่บ มันอยากเซาอย่างเดียวเนาะ ตอนเพิ่นแข็งแรงอยู่นั่นซื้อให้กิน เสื้อผ้า ใส่ เพิ่นได้หยังพาไปพาเฮ็ด คุณธรรมตัวนี้หนุนเข้าไปสู่ทางธรรมให้เห็นคำสอน เห็นหยังๆ หลายๆ อย่าง เข้าใจรู้แจ้งความจริง สุดท้ายต้องตายจากกันคือเก่า ฮักกันเพียงใดก็ซ่าง ตอนที่มันตายจากกันน่ะ มันสิห่วง พ่อแม่สิตายจากลูก ลูกกับพ่อกับแม่น่ะกอดกันอยู่ก็ซ่าง ตายคือเก่าเนาะ อาลัยฝากความนั่นฝากความนี่นั่นแหละ อาลัย เบิ่งน้องเด้อ เบิ่งนั่นเด้อ อันนี้เด้อ ไหลไปเรื่อยเนาะ แล้วตัวเองน่ะบ่ฮู้เด้ว่าตัวเองเวียนมาเกิดนำเขาอีก เป็นทุกข์ไหม แต่ว่าทุกข์นี่สิเวียนมาเกิดนำนี่ จักสิเกิดเป็นหมาบ่ จิ้งจกบ่ กับแก้บ่ ไก่บ่ เป็ดบ่ ระวังดีๆ เด้อ นั่นแล้ว จึงบอกว่าให้ทุกคนมาฝึกอันนี้ไว้แหน่ เป็นเครื่องพึ่งพาอาศัย เพิ่นเอิ้นว่าจิตสุดท้ายนั่นน่ะ ความคิดสุดท้ายเฮาสิห่วงพ่อห่วงแม่ หรือพ่อแม่สิห่วงลูก แล้วบัดจิตออกจากร่างปุ๊บ มันบ่ไปไสก็มี ไปยืนอยู่ใกล้ๆ ข้างลูก แต่ว่าจับเขาบ่ได้แล้ว จิตนี่บ่ตายเด้อ ไปจับเขาสิจับแขนจั่งซี้ มันคือจับอากาศเด้อ ว้าวเข้าไปดิ อ้าว เฮ็ดจั่งใด๋น้อ พอดีไข่ขี้เกียจมันพอดีกับจุดที่จิตมันสิเข้าได้ มันเข้าเด้ มันขาดคิดว่า เอ้า เอาอันนี้ล่ะเว้ยมาจับเขา นี่ความหลอก เห็นบ่ล่ะ คิดว่าสิแตะเขาได้ โอ้ เอานี่กลับมาแตะอันเขาเลย เท่านั้นแหละ จึงบอกว่าให้ทุกคนไปฝึก ฝึกไว้ คือยอมรับ ยอมรับความจริงว่าเฮาต้องตายจากกัน เฮาฮักปานใดก็ซ่าง เฮาก็ตายจากเขา เขาก็ตายจากเฮาคือเก่า บาดมันตายแล้วเนาะ แต่ความทุกข์คือความคิดที่อาลัยอาวรณ์ เป็นห่วงเป็นใย คือเฮาเป็นห่วงเป็นใยอยากให้เขามีอาชีพการงานที่ดีแบบนั้นแบบนี้ แล้วแต่สารพัด ว่าทุกคนมีสมบัติเป็นของเจ้าของแน่ สมบัติทางโลกถิ่มเบิดทุกคน แต่สมบัติภายในของเฮาเอง ซึ่งเป็นของหาได้โดยตนเอง ลมหายใจเฮาเอง อยู่กับลม เฮาอยู่กับลมหายใจได้ ทรงฌานได้ ความคิดของเฮาสิบ่ไปติดกับบุคคล สัตว์ สิ่งของ อันเป็นสมบัติเฮาเอง อันที่เฮาเข้าใจว่านี่ของกู นั่นก็ของกู ลูกกู หลานกู สมบัติกู รถกู บ้านกู ดินกู ความคิดของเฮาสิไปติด บ่ล่ะ นั่นแหละ ไปก่อภพก่อชาติใหม่ แต่ว่าถ้าเฮาฝึกลมหายใจได้แล้ว เฮาเข้าใจ เฮายอมรับว่าต้องตาย เฮาเห็นพ่อแม่เฮาตายมาบ่แฮงตัวไปก็ดีเนาะ แน่ เฮาฮักเพิ่นคือหยังนี่ เฮาก็บ่อยากให้เพิ่นตายเด้เนาะ แต่ว่ามันเป็นหยังคือจำเป็นต้องตาย มันเป็นธรรมชาติของมันแบบนั้น นี่เพิ่นว่าธรรมะ ธรรมชาติ มีเกิด มีแก่ มีเจ็บ มีตาย มีพลัดพราก บ่จากกันเป็น มันก็จากกันตายอยู่แล้ว นี่ ของมันสุด ทีนี้เฮ็ดจั่งใดเฮาสิบ่ทุกข์ บ่ก่อภพก่อชาติต่อไป บ่มาเวียนว่ายตายเกิดนำกันอีก ห่วงก็นั่นแหละ คำว่าห่วง คำว่าอาวรณ์อาลัย อันนั้นแหละอันตัวเชื้อเกิดเฮา แต่ถ้าเฮาอยู่กับลมได้ เฮาเข้าใจดี นี่ลูก นี่ผัว นี่พ่อ นี่แม่ นี่หลาน เหลนหล่อน แต่ว่าเฮาเข้าใจดี เฮายอมรับว่าต้องตาย เฮาก็สิเตรียมตัวตายแล้ว แม่นเขาสิจับแข้งจับขาอยู่ก็ซ่าง ตัวเองกลับมามีสติ ดึงอยู่กับลมหายใจเข้าออก นั่นแหละ มันจั่งบ่ตกต่ำ ขึ้นไปข้างบนเลย คนที่ตายในลมหายใจ อย่างน้อยก็เป็นพรหม ดีบ่ดี ฟังธรรมอันนั้นอันนี้ ที่ฝึกตนเองไว้ดีแล้ว นิพพานเลยก็มี อนาคามีก็มี แล้วก็ยังหลวงพ่อคือเน้นคนฝึกลมหายใจ ฝึกการทรงฌาน อย่างต่ำเป็นพรหม อาจจะได้อริยะขั้นใดขั้นหนึ่ง อย่างสูงใจขาดพร้อมกันเลยกับได้อรหันต์ นี่แหละ มันมีผลมาก หลวงพ่อเน้นเหลือเกิน เน้นซุมื้อซุมื้อ เว้าตั้งเก่านั่นแหละ บ่เบื่อบ่หน่ายเนาะ บ่เบื่อบ่หน่าย เอาหลวงพ่อเป็นมาแล้ว เฮ็ดมาแล้ว ตายมาแล้ว จิตใจสิขาดสุดท้าย ตายเทื่อหนึ่งไปตกนรก มันสิคิดถึงตอนกรรมเก่าที่เจ้าของเคยไปหาอยู่หากินใส่เบ็ด ใส่เบ็ดฆ่าไก่ ต้มปลาที่บ่ได้ฆ่า บาดมันออกไปลงนรกเลยนั่นน่ะ 4 มื้อ ตาย 4 มื้อก็ตกนรก 4 มื้อ ครั้งที่สองเบาลงมาอีก จากมหานรกเบาลงมาอีก ครั้งที่สามจั่งเริ่มฝึกตนเองได้วะ จั่งขึ้นไปขั้นสูง โอ้ สวรรค์เป็นแบบนี้ พรหมโลกเป็นแบบนี้ มีวิมานแบบนี้ มีเป็นแบบนี้ บาดถามเขาว่า ถ้าเจ้าเบิดอายุเจ้าสิไปไส ถามพวกในสวรรค์นั่น เบิดอายุนี่ตกนรก เอ้า บ่ขึ้นต่อบ่ ขึ้นบ่ได้ เพราะว่าหยัง บ่มีธรรมของพระพุทธเจ้า พวกก่อนๆ เป็นจั่งซั้น แต่พวกมีธรรมพระพุทธเจ้านี่ บางทีเขาก็ใคร่ครวญพิจารณาธรรมในตัวเขาเอง ที่เฮาสั่งสมจดจำตอนเฮาเป็นคนนี่ เรียกว่าสุตตมยปัญญา คนที่มีพระสูตรฝังไว้ในใจ ท่องขึ้นปาก คล่องปาก เข้าใจในความเห็นเป็นอย่างดี คือเข้าใจเนื้อหาของธรรม แต่ว่าหากตัดบ่ทันได้ มันก็ยังดีเด้ เอาไปข้างบนได้ บางทีมีพระอริยะเจ้า ขึ้นไปข้างบน ไปแสดงธรรมข้างบนก็มี นั่นแหละ บางทีอายุมันยืนไปถึงพุทธเจ้าอีกองค์หนึ่ง เพิ่นแสดงธรรมเปี้ยง บรรลุเลยก็มี บางทีก็ใคร่ครวญด้วยตนเอง บางทีก็ฟังผู้อื่น บัดนี้พวกเฮายังยุ่งกับอาชีพการงานอยู่เลย อยากให้ฝึก เคยนั่งอยู่ห้องหลวงพ่อ แต่ว่ามันบ่สงบสักที นี่แหละจั่งว่าอยากให้ไปฝึก เดี๋ยวออกจากนี่ไป อยากให้ไปฝึก มันจะพึ่งเมือ เข้าใจบ่ล่ะ 5 นาที 6 นาที หรือ 10 นาที มันก็เป็นดอก ฟังครู เขาสิแนะนำเฮ็ดแบบนี้ แบบนี้ แบบนี้ เฮ็ดตามเขาง่ายๆ เพียงแค่ว่าเฮาจับจุดตรงนี้ได้ ความรู้สึกที่มันหน่วงๆ นิ่มๆ นึบๆ กึบขึ้น อาศัยลมเกิดขึ้น ตัวนี้จั่งขึ้นได้ นั่นแหละ ส่ำนี้ก็เป็นอันว่านอกนั้นเฮาไปเฮ็ดเอาเองบัดนี้ มันบ่ได้ยาก บ่ได้ยากดอก บ่แม่นนั่งเคร่งเครียดอิหยังเด้ นั่งท่าสบาย บ่ให้หลับตาพร้อม ให้ลืมตา ลืมตาเฮ็ด 5 นาทีก็เป็นหน้า แต่เฮาบ่มีข้อขัดแย้งหยังในใจของเจ้าของเอง เฮ็ดไปตามเขา เฮ็ดฝึกแบบโง่ๆ ไม่รู้อะไรเลยโลด ไป เขาถามว่า นิ่มๆ นุ่มๆ หรือยัง นึบๆ หรือยัง แต่เขาถามว่าเป็นแล้ว นั่นแหละแปลว่าใช้ได้ บัดนี้เฮาก็จื่อเอา จำเอาวิธีของตัวเองที่เขาสอนให้ อ๋อ แบบนี้นี่เอง แล้วจั่งค่อยพัฒนาตัวเองไป อย่างน้อยๆ คนที่ทรงฌานเป็นไปพรหมโลก อายุยืน อาจทันพระพุทธเจ้าอีกองค์หนึ่ง อีกล้านกว่าปีหนึ่งได้ยัง พระพุทธเจ้าองค์นั้นจั่งสิมาตรัสรู้ภาษีเลยล่ะ แต่ถ้าเบิดภาษีแล้ว โห นับบ่ได้ กว่าสิไปถึงอีกกัปหนึ่ง ไปตั้งโลกใหม่ อย่าลืมว่าแต่โลกนี้เกิด โลกนี้ก็ต้องดับ โลกนี้เกิด โลกนี้ก็ดับ เพราะฉะนั้นเพิ่นเอิ้นว่ากัปนั้น กัปนั้น กัปนั้น ภัทรกัปมีพระเจ้าห้าองค์ บางกัปมีพระเจ้าองค์เดียว สององค์ สามองค์ แล้วแต่ โลกเวลามันดับ ความโลภคนมันหลายแม่นบ่ ฆ่ากันตายเบิด ต้นไม้ถูกสารพิษเคมีตลอดทั้งไฟไหม้ บัดนี้ดวงอาทิตย์ก็โผล่หนึ่ง โผล่สอง โผล่สาม ขึ้นมาเริ่มไหม้ไปเลย น้ำก็แห้งงวดลง แม้น้ำในดินก็แห้งงวดลง ดวงห้า ดวงหก ดวงเจ็ด ไฟไหม้ปึ๊บ โลกสูญสลายเบิด คนที่ตกนรกตกอยู่เลย เปรตเปรตอยู่เลย เดรัจฉานบ่มี เพราะถูกไฟไหม้โลกแล้ว แม้กระทั่งเหลือบริ้นไรเล็กๆ ที่เฮาคิดว่าบ่แม่นสัตว์ ที่เฮาบ่เห็น ตกนรกเบิด ผู้ไปสวรรค์ สวรรค์เลย พรหมโลกเลย แล้วจั่งว่าพวกเฮา ถ้าผู้ใดทรงฌานได้ มีโอกาส อย่างน้อยเฮาไปตั้งกัปใหม่ กับพุทธเจ้าองค์ใหม่ แต่ว่าเฮาบ่ฮอดพุ้นดอก เฮาฝึกเป็นแล้ว ถ้าฝึกเป็นแล้วไปข้ามพรหมโลก หลวงพ่อบ่ได้จักที นั่งประจำอยู่ เออ แต่บ่ได้จักทีค่ะ เดี๋ยวเอาวิธีนี้ บ่ลงจักทีนะ บัดนี้เอาวิธีนี้ เดี๋ยวไปบอกครูเขาไว้นั่นล่ะ อยู่ศาลาอุณาโลม แต่เดี๋ยวนี้มันอาจจะมีเสียงพระสิลงปาฏิโมกข์ที่เขาจะตีระฆังเมื่อกี้ พระลงปาฏิโมกข์อยู่นี่ เขาจะสวดปาฏิโมกข์เป็นหลังนะ ได้ล่ะ บอกแล้วให้ฝึกให้มันได้โลด ฝึกอยู่ที่ไหนก็ได้ใช่ไหม บ่ เขาสิฝึกให้มันเป็นซะก่อน ถ้าเป็นแล้วจึงไปทำเอาเอง บัดนี้เฮารู้วิธีแล้ว บัดนี้บ่ต้องเกี่ยว บ่ต้องมีคำสมาทาน บ่ต้องมีหยัง นึกได้เมื่อไหร่ รู้ลมเข้าออกปุ๊บ ตัวนี้ขึ้น นึบนึบนึบ ฝึกไปเลย ฝึกไปเลย ทำงานก็สามารถปฏิบัติธรรมได้ ทำงานก็ทรงฌานได้ ทำงานก็สมาธิได้ นี่แหละผลดีของการ เคยเป็นบ่นี่ มี พอดีหนูแบบทำงานกับพระอาจารย์เยอะค่ะ ก็มีพระอาจารย์สอนอยู่ ก็ทำได้อยู่ นั่นแหละ จับจุดอุณาโลม เห็นบ่ หลวงพ่อจรัญเพิ่นบอก เนี่ย ส่งกระแสจิตออกจากอุณาโลม เนี่ย จะเป็นนั่นแหละ เอิ้นว่าทรงฌาน เอาปีติ อันนี้ก็เอิ้นปีติ ที่เฮารู้ว่าปีติอย่างอื่น ปีติมันห้าอย่างมันมากเกิน เฮาสิเอาอันเดียว เรียกว่าฐานที่ตั้งแห่งจิต สำคัญนะ ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้สึก หรือจั่งว่า รู้สึกตัวทั่วพร้อม เอาหยังมารู้ เอารู้สึกตัวในกาย กายในกาย เวทนาในเวทนา จิตในจิต ให้อยู่นี่ เป็นอันเดียว นั่นแหละ เดี๋ยวให้เขาบอกครูให้ ครูไปถามแล้ว ครูลุงไปถาม นั่นแหละ นี่แหละเอิ้นว่าอุณาโลม นี่แหละเรียกว่าจิตหนึ่งก็เรียก ทรงฌานเจริญฌาน เอาอาการปีตินี่ก็เรียก รู้สึกตัวทั่วพร้อม รู้อยู่ตรงนี้ นี่แหละรู้ ผู้รู้อยู่ตรงนี้ เป็นวิธีที่ง่ายแล้ว เหมาะสำหรับทุกๆคน แม้นเฮาทำงานอยู่มันก็ขึ้น น่วงๆขึ้นมาเลย นั่นเป็นฌานที่สอง มือทำงาน ใจไม่คิดไม่นึก แต่ว่าทำงานได้ มีสติดีกว่าอีก และหลายๆอย่างที่เกิดขึ้นจากผลแห่งการทรงฌานตัวนี้ โรคภัยไข้เจ็บหายลง หรือว่าอาชีพการเงินการงานดีขึ้น บุญมันเกิด เจ้ากรรมนายเวรมาปุ๊บ ทำอะไรเราไม่ได้ เพราะว่าผลแห่งการทรงฌานหรืออันนี้มันเกิดเป็นบุญแล้ว บุญใหญ่แล้ว เขาได้รับส่วนบุญของเฮาเอง โดยที่เฮาบ่ต้องว่าหยังก็ได้ โอ้ เอาบุญกับมันดีกว่า หนีไป จึงไม่มีเจ้ากรรมนายเวร ไม่มีคนขวาง เรียกว่าใช้หนี้เก่าโดยที่เฮาบ่ได้คำนึงว่าเฮาสิใช้หนี้เก่า หนี้เก่าจากเจ้ากรรมนายเวรที่เฮาเคยเฮ็ดเอาไว้ ใจก็สงบเย็น เวลาไปติดต่อการงาน ใจมันนิ่ง ความโลภมันบ่ได้บังตา มันสิมีเหตุและผล อันนี้ควร อันนี้ไม่ควร อารมณ์เฮามันเย็น ติดต่ออาชีพการงานก็เลยเป็นทางผลที่สำเร็จ เพราะคำเว้าคำจาของเฮาก็ดี บ่ได้ใส่อารมณ์ นั่นแหละ จึงบอกว่า เหตุแห่งความสมปรารถนาแห่งโภคทรัพย์ ความเจริญแห่งโภคทรัพย์ ก็ต้องอาศัยความสงบจิตของเฮา ก็เลยเอิ้นว่าเป็นความสมปรารถนาด้วยอานาปานสติ ไปเลยบัด จั่งฟังหลวงพ่อเรื่อยๆเอา คือหลวงพ่อก็เทศน์เรื่องนี้อยู่ ดูประจำค่ะ ดูในยูทูบ นั่นแหละ ที่หลวงพ่อเทศน์ว่าให้มันได้ซะก่อนเด้อ แต่ครูลุงเพิ่นรออยู่พุ้น